މި ކޮންސްޕިރަސީގަ ޕްލޭޔަރުންގެ ގޮތުގަ މިތިބީ އެންމެ ބޮޑު މުހިއްމު މީހެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ ހާރިޖީ ވަޒީރު ޝާހިދުއާ، ދިވެހިރާއްޖޭގެ ބަންޑާރަ ނާއިބު ރިއްފަތުއާ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިނގޭތޯ، މިއަދު ހުރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ސޯލިހުއާ، އޭނާގެ ސަޕޯޓް، ފަހަތުގެ އެކަމަށް ސަޕޯޓް ކުރަން ތިބި ބޮޑެތި ވަގުން، ފާސިގުން، ބާޣީން އިނގޭތޯ. ވީމާ ދުނިޔޭގެ މުޖްތަމަޢަށް އެބަ އެނގެންޖެހޭ ހަގީގަތް. އަހުރެން ކުރިން ވެސް ބުނަމުން މިގެންދަނީ ބޯޅަވެހި މައްސަލާގަ ދިވެހިރާއްޖެ އިސްލާމްވީ ގޮތުގެ ވާހަކަ، ޔަޢުނީ ރަންނަމާރި ވާހަކައެއްވުރެން އަހުރެމެންނަށް ސާފުކޮށް ޞައްޙަކޮށް އެނގިފަ އޮތް ވާހަކައެކޭ. ޗޭގޯސް އައިލެންޑްސް، ދިވެހިންގެ ފޯއްޅަވަހީގެ ވާހަކަ. ދިވެހިންގެ ފޯއްޅަވައްސެއް ދޫކުރާކަށެއް ދިވެހިން އެއްވެސް ރައްޔިތަކު، ދިވެހި ލޭގެ ކުޑަ ޒައްރެއްވާ އެއްވެސް ދިވެއްސަކު ނުއެދޭނެ. އެއީ ޣައްދާރެއް ނޫނިޔާ، ހާއިނެއް ނޫނިޔާ. ޗައިނާ މީހުން އެދުނުތޯ އިނގިރޭސިންނަށް އެމީހުންގެ ހޮންކޮންގް ދޭން؟ 165 އަހަރު ފަހުން ވެސް އިނގިރޭސިންގެ އަތުން ޗައިނާ މީހުން އެމީހުންގެ ހޮންކޮންގް ހޯދި. 400 އަހަރު ފަހުން ވެސް އިންޑިއާ މީހުން ޕޯޗްގީޒުންގެ އިސްތިއުމާރުން ގޯވާ ހޯދި. އިންޑިއާ މީހުން ނުބުނޭ ގޯވާއަކީ ޕޯޗްގީޒުންގެ ތަނެކޭ. އެމީހުން ހަނގުރާމަ ވެސް ކުރި އިނގޭތޯ. 1960 އަހަރުތަކުގަ 65 އެ ހިސާބުގަ ގޯވާ މިނިވަން ކުރީ. މިއަދު ވެސް އެދަނީ ޗައިނާއިން ޓިބެޓާ މެދު ދައުވާ ކުރަމުން، އިންޑިއާ އެދަނީ ޓިބެޓާ މެދު ދައުވާ ކުރަމުން. ކޮން ގައުމަކުންތޯ ބޯޑަރުގެ ބައެއް އެމީހުންގެ ބިމުގެ ބައެއް ދޫކޮށްލީ؟ ހާއިނު ނޫނިޔާ، ޣައްދާރު ނޫނިޔާ. މިއަދު އަހަރެމެންނަށް މިދެއްކެނީ އެފަދަ ނުބައި ޣައްދާރުންތަކެއް އަހަރެމެންގެ މައްޗަށް ވެރިވެ، ބޮޑު އިންޓަނޭޝަނަލް ކޮންސްޕިރަސީއެއްގަ ބައިވެރިވެ، އަހަރެމެންގެ މަސްކަނޑުތަކުން ޑީލް ހަދާތަން. މި މައްސަލަ އެންމެ ފުރަތަމައިން ވެސް ފެށުނީ މޮރިޝަސް މީހުން އެމީހުންގެ އިނގޭތޯ މި އީއީޒެޑް ކުރަހާލި ހިސާބުން. އީއީޒެޑް ކުރަހާލި ހިސާބުން އިނގޭތޯ ދިވެހިން މި ޗޭގޯސް އައިލެންޑްސްއާ ފޯއްޅަވައްސާ މެދު ދައުވާ ކޮށްފާނެތީވެ، އިނގިރޭސިން އަޑީގަ ތިބެގެން އިނގޭތޯ އެފްއެމްސީޖީ ޒޯނެއް ކްރިއޭޓް ކުރީ، ޔައުނީ އެމީހުން އެބުނާ ފިޝް މެނޭޖްމަންޓް އެންޑް ކޮންޒަވޭޝަން ޒޯނުގެ ނަމުގަ އިނގޭތޯ ޒޯނެއް ކްރިއޭޓްކޮށް، އަދި އެވަރުން ނުވެގެން އިނގޭތޯ އިނގިރޭސިވިލާތުން ޗޭގޯސް އައިލެންޑްސްގެ ވަށާގެންވާ ކަނޑުގެ ސަރަހައްދުގަ އީއީޒެޑް ކުރަހާލާ، ލައިން ދަމާލާ، ދިވެހިރާއްޖޭން ކަޑަޖަހަންޖެހޭ ހިސާބުން މައުމޫނު ކަޑަނުޖަހާ، ދިވެހިރާއްޖޭގެ ކަނޑުތަކުގެ ބޯޑަރު ހިމާޔަތްކުރުމަށް ބަހެއް ނުބުނެ ހުރެ، މިއަދު މިވާހަކަ ދެއްކީމާ، މައުމޫނު ތާހިރެއް ނުވާނެ މިވާހަކަ ދައްކާކަށެއް. މައުމޫނު އަނގަމަޑުންލާން ހުންނަން ޖެހެނީ. ޔާމީނު އަނގަމަޑުންލާން ހުންނަން ޖެހެނީ. ދިވެހިރާއްޖޭގަ ހަމައެކަނި އޮތް އިނގޭތޯ ރައްޔިތުން ތަމްސީލު ކުރާ މޫވްމަންޓަކީ އަދި ޕާޓީއަކީ ވެސް އަދި ރަޖިސްޓްރީ ނުކުރިޔަސް މޯލްޑިވްސް ނެޝަނަލިސްޓް މޫވްމަންޓް. މިއަދު މި ގައުމުގަ ޕާޓީތަކުގެ ގޮތުގަ ހަދާފަ ތިބި ޕާޓީތަކަކީ ރާއްޖޭގެ 40 އަހަރު އޮތް ހުދުމުހުތާރު ސިޔާސީ ވެރިން އުފައްދާފައިވާ ޕާޓީތަކެއް. މިއަދުވެސް އެ ޕާޓީތަކުން އެދަނީ ދުނިޔޭގެ ޑިމޮކްރެޓިކް ހައްގު ރައްޔިތުންނަށް ނުދެވި، ރައްޔިތުން ތަޅާ މަރަމުން އިނގޭތޯ ފިސްފިސް ކުރަމުން، ބޮލުގަޔާ އިނގޭތޯ ގައިގަ މުގުރުން ޖަހާ، ލޮލަށް މިރުސްދުން ޖަހަމުން. ވީމާ ކިހިނެއްތޯ މިއަދުވެސް ސިޔާސީ ޕާޓީތަކުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ވިލް ނުވަތަ ނިންމުން ރެޕްރެޒެންޓް ކުރާނީ އިންޓަރނޭޝަނަލް އޯގަނައިޒޭޝަންތަކުގަ؟ ވީމާ ދުނިޔޭގަ އިނގިރޭސި ވިލާތުގަ އިނގޭތޯ މިއަދު ޕްރައިމް މިނިސްޓަރކަމުގެ މަގާމަށް އަލުން ހުވާކޮށްފަ ހުރި ރިޝީއަށް އިނގޭތޯ، ރިޝީ ސުނޭކަށް އަހުރެން ގޮވާލަނީ ދިވެހިރާއްޖޭގެ ޗޭގޯސް ދިވެހިންނަށް އަނބުރާ ދިނުމަށް.